십일과 태권도를 할 수 있어요? 어휘 및 표현 1 농구 축구 배구 야구 등산 태권도 수영 족구 족구 스케이트 스케이트 스키 스키 자전거 자전거 일라인 스케이트 일라인 스케이트 배드민턴 배드민턴 탁구 탁구 테니스 테니스 볼링 볼링 젊은 읊 빨강 since groot 어휘 및 표현 2 음악을 듣다 노래를 부르다 기타를 치다 피아노를 치다 영화를 보다 연극을 보다 DVD를 보다 책을 읽다 여행을 하다 사진을 찍다 쇼핑을 하다 구경하다 요리를 하다 요리를 하다 뜨개질을 하다 뜨개질을 하다 그림을 그리다 그림을 그리다 컴퓨터 게임을 하다 컴퓨터 게임을 하다 한글자막 by 한효정 한글자막 by 한효정